오케이, this is your boy 안태근입니다. 자, 오늘은 sleep, 자다라는 뜻을 가지고 있는 sleep이라는 동사를 배워보겠습니다. 자, 여러분들 sleep, 자다라는 동사는 잘 알고 계실 텐데요. 과거형으로 하면 어떻게 되죠? 네, 과거형으로 할 때는 slap이라는 형태로 바뀌게 됩니다. 자, 이 과거형을 이용해서 나는 늦잠을 잤어 라고 한번 해볼게요. 어떻게 하면 되죠? I slept late 라고 하면 되죠. 자, 그럼 오늘 아침에 난 늦잠을 잤어 라고 하시려면 I slept late this morning 이라고 얘기하면 되는 거고요. 자, 이번엔 좀 다른 거 해보겠습니다. 자, 아까 배웠던 sleep이라는 동사에 다시 한번 집중해 보시죠. 자, 이 sleep이라는 동사 뒤에 y를 붙이면 이제 형용사가 됩니다. 그럼 졸리는 이라는 형용사가 되죠. sleepy. 자, 그래서 졸려, 나 지금 잠이 와 이렇게 얘기하실 때는 I feel sleepy 라고 얘기하면 됩니다. 자, 오늘 sleep의 과거형 slept 그리고 sleep에서 y 붙인 형용사 sleepy, 졸리는 이라는 형용사까지 배웠습니다. 자, 방금 배운 이런 단어들 이용해서 노래를 한번 만들어 왔으니 들어보시죠. Check it out! Sleep 자다의 과거형은 slept. Sleep 자다 졸리는은 sleepy. Sleep 자다의 과거형은 slept. Sleep 자다 졸리는 unsleepy. I sleep 나는 자다. I slept 나는 잤어. I slept late 난 늦잠을 잤어. Sleepy 는 졸리는. Sleepy 잠이 오는. I feel sleepy 졸려 잠이 와. I slept late 늦잠을 잤어. I slept late this morning. 오늘 아침에 난 늦잠을 잤어. I slept late this morning. I would love to but I feel too sleepy. 하고는 싶지만 난 너무나 졸려. I would love to but I feel too sleepy. 하고는 싶지만 난 너무나 졸려.